เอาครับ ผมมาจากเขาใหม่ๆ พี่น้อง โอ้ย ถ่านล้วนๆ ถ่านใหญ่นะครับ ถ่านสร้าง ป๊าด โอ้ เอาแก้วนึงแก้ว ก็ แก้วละ 11 ฮะ ถ่านใหญ่พี่น้อง ป๊าด คือเกลี้ยงดีแท้ เฮ็ดถ่านเนี่ยเกลี้ยงดีแท้ เกลี้ยงแค่ไหนบ่ ดูเสื้อเนี่ย ดูเสื้อนะ นี่ครับ ถ่านขม่า ถ่านใหญ่ ถ่านขม่าเช็ดเอาติ อ้ายนี่เสื้อนี่ดำเบิดอะ ว่าอยู่ คือเกลี้ยงดีแท้วะ แต่น้อยได้เข่งนึงเว้ย เฮ็ดถ่านนะ ทั้งถ่านทั้งกอทั้งเฮ็ดเผิ้งนกยูง นี่ครับ พ่อผม กำลังแกงแซ่บๆ พี่น้อง นี่ครับ ดอกซ้ำนี่ละ ทักบอก ซ้ำนี่ก็แซ่บเหมือนกันเนี่ย บอกเราแล้วว่าจ้ะ นี่ครับ เรามาเว้นสองวัน จะติดต่อใครก็ไม่ได้ กำลังแซ่บเหมือนกัน เฮ็ดถ่านใหญ่นะครับ โอ้ ลืมเอาเห็ดปวกไข่ยายนั่นเนาะ แต่ว่าดอกน้อยซื่อ เขาคือมากระต้าปลิวเป็นแว่นกลับบ้านกันนะ แล้วแต่ผู้ใดผู้บ่ได้ครับ ผู้หมานผู้บ่หมาน อันนี้ลูกหมา คนรู้หม่องก็ที่ได้เปรียบเขาเนี่ย คนย่างซาวก็บ่ ส่วนมากก็บ่ค่อยได้ ทำบุญบ่กล้าซื้อ เดี๋ยวนี้หมู่เดียวกันเนี่ย จนเอาบ่ได้ก็มี ถ่านเนี่ย แม่น โอ้ย กดไม้แล้วพี่น้อง หลายรุ่นคักวะ ทำเห็ดคักนี่แหละ เห็ดทุบนี่เถาย่างไว้เลยเนี่ย อยู่ฝนเนี่ย นี่นะครับ อันนี้เห็ดเผิ้งนกยูงนะครับ เห็ดกอพี่น้อง เห็ดเผิ้งนกยูงมีงวงครับ เคยเห็นบ่ ขอเลขว่า 1,000 บาทนะ ขอเลขบ่ เผิ้งนกยูงมีงวง อ๋อ พี่น้อง ออกแค่ครึ่งตานี่นะครับ กระตาหน่อยกูบัดอยู่ได้หลาย จักใส่มาได้ยังไงติ ออกครึ่งตานี่นะ ย่างละครึ่งตาเนี่ย โอ้ย โอ้ย ไปดำน้ำมาจะว่าได้ไปหาเห็ดตกกัน เสื้อผ้าเปลี่ยนหมดแล้ว เย้ ฝนมาตกค่ำมื้อเนี่ย ว่าซั่นน่ะ เอ้ย เห็ดถ่านหมู่นี่ดำปึ๊ดนี่แหละ เหนียวเด้ ยัง เช็ดออกง่ายกว่านี่เด้ เช็ดออกง่ายกว่าผู้นี่เด้ หมู่มันแห้งมันแม่นเนาะ อันนี้มีเห็ดรวมติเนี่ย เห็ดรวม ใบแห้งหมดเลย พวกไก่นี่พวกไก่บ่ แม่น ครับ เห็ดโคกบ้านทรัพย์มงคล นี่นะครับ เห็ดถ่านเห็ดรวม